Hello guys, কেমন আছেন সবাই? আশা করি আপনারা সকলেই খুব বেশি ভালো আছেন। তো আপনাদের অনেকের রিকোয়েস্ট ছিল আমাদের বর্তমান আসামের কমেডিয়ান লিজেন্ড বক্তা আলী আহমদ সাহেবকে নিয়ে একটা লাইফস্টাইল ভিডিও করার। তো আজকে আমি ভাবলাম আপনাদের রিকোয়েস্টটা অ্যাকসেপ্ট করে আলী আহমদ সাহেব সম্পর্কে একটা লাইফস্টাইল ভিডিও তৈরি করে নেই। তবে ভিডিওর শুরুতে একটা কথা, ওনার সম্পর্কে সম্পূর্ণ তথ্য ইন্টারনেট থেকে পাওয়া, তো এর মধ্যে ভুল শুদ্ধ হতেই পারে, তাতে কেউ কোনো বিষয়কে সিরিয়াসলি নেবেন না। তো প্রথমে আমরা ওনার রিয়েল নেম জেনে নেই। ওনার রিয়েল নেম হলো আলী আহমদ সাবিরি সাহেব। ওনার বাড়ি হলো আসামের হোজাই। উনি ধর্মে তো মুসলিম, এটা আপনারা সবাই জানেন। আর তিনি দারুল উলুম বাঁশকান্দি মাদ্রাসা থেকে লেখাপড়া করেছেন। আর উনি মূলত ভাইরাল হন এইভাবে যে উনি একটা ওয়াজের মাহফিল করতে গিয়েছিলেন, আর সেখানে যাওয়ার পর উনি একটা আয়াতের ব্যাখ্যা দিতে গিয়ে আয়াতের মধ্যে উনি ফেঁসে যান। আর না জানি কে এই বিষয়টা ভিডিও করে ইউটিউবে আপলোড করে দেয়, আর তারপর থেকে তিনি ভাইরাল হয়ে যান রীতিমতোভাবেই। قليلا ما تذكر، بل هو شاعر। হায় রে হায়, আয়াত আয় না কেনে? আয়াত অইলো কি, নবীজি অউ আয়াত পড়িতরা যে তর্জমা অইলো গিয়া, বিচ্ছা বকল আলে হায় রে হায়, তর্জমা অইলো গিয়া যে আয়াত না আইলে কেন তর্জমাও তো আর না। তুই মসজিদো না বাড়ি? ও আমারে আয়াত কুকু ওয়াজো বাজি গেছি অইছে, বাল ওলা কাহিনিন বাল হুয়া খালি কিতা শাহিদ, ওই যে তানজিলুম মির রাব্বিল আলামিন, আমারে যে আরো দুই দিন কইয়া দিছে। শুধুমাত্র এই বিষয়টা না, তিনি পাদের গন্ধ নিয়েও কথা বলেছেন। আমি ওয়াইজ, আমি আলিম মানু, বাদ দেউক্কা চাইন, এক মানষরে আপনে চিবি চিবি খাতিতরা। আর এক মানষে কষ্ট করের, আর তার জান থাকি বদদুয়া করের। ফাত তো কয়েক কোয়ালিটির আছে, একটা গন কম, আসিও না, দেও মিডিয়াত। আমার যখন নাম লাগি গেছে, মাথা ভিজাই গেছি, কুরর বয়ে নাই। এক গুরে কইবা, "আপনে ইতা মাতইন কেনে?" ইতা যদি আমি আলী আহমদে মাতি না, অইন্য আলিমে মরুয়ত করি পাই, হাছা কইয়ার না মিছা? অইন্য আলিমে মরুয়ত করি মাততো নায়। তেউ খালি যে ওয়াজো যাইতাম, খালি গন খাইতাম নি? মাত কিতা মাতছি বুঝছইন নি? আমার পেটো বিষে ধরি আছে। আমি আল্লার ঘর মসজিদো, প্লিজ আপনারা আসইন না জানি। আমি ওয়াজ বন্ধ করি দেইমু, খতম কথা। আমি হুজাই থাকি আইছি না, আইনু ফাতর গন খাইতাম করি। অত বড় বেআন্দাজ কি করে? তোরও আন্দাজ নাই নি যে আমি যে ইনো কাম করিয়ার, ঘটনা করিয়ার, মানষর কষ্ট অইবো। অখন আসিবার কথা নি, মাইক বন্ধ করবো, যাইমু গি আমি অখন। আমি অসহ্য অইয়া কইলাম, দেখি দুই একবার মনে হয় ছাড়ের। ই তো অবিরাম লাগাইছে আমি আদি। আরও বিভিন্ন বিষয় নিয়ে তিনি কথা বলে থাকেন, যেগুলা অন্য কোনো আলেম বা অন্য কেউ কখনো এই বিষয়গুলা নিয়ে কথা বলে না। তো যাই হোক, আমরা যতটুকু জানতে পেরেছি, উনি বিবাহ করেছেন এবং ওনার সন্তান কতজন বা ছেলে মেয়ে কতজন, এই সম্পর্কে আমরা কোনো তথ্য পাইনি, বা ওনার বর্তমানে কারেন্ট বয়স কতখান সেটাও আমরা বলতে পারতেছি না, কারণ কোনো সঠিক তথ্য পাইনি, তবে আনুমানিক 40-এর উপরে হবে। আর সবার লাস্ট আপনারা একটা কোয়েশ্চেন করবেন অবশ্যই, আমি জানি ওনার মাসিক ইনকাম কত টাকা। তো ওনার মাসিক ইনকাম যতটুকু জানা গিয়েছে সেটা হলো আনুমানিক 30,000 টাকার উপরে। তো আপনাদের কি মনে হয় অবশ্যই কমেন্ট করে বলবেন। আর চ্যানেলে নতুন হলে সাবস্ক্রাইব করে রাখবেন পরবর্তীতে এরকম লাইফস্টাইল ভিডিওগুলো পাওয়ার জন্য। আর আপনারা যদি নেক্সটে আরও কারো লাইফস্টাইল ভিডিও চান, তাহলে এই ভিডিওর কমেন্ট বক্সে কমেন্ট করে জানাতে পারেন। ধন্যবাদ সবাইকে ভিডিওটা দেখার জন্য।